আমি মোহাম্মদ মোজাম্মেল হক, চকবাজার ডিসি রোড থেকে। আমার কৌতুকগুলিকে আমি বিভিন্ন ক্যাটাগরিতে ভাগ করেছি। আজকের কৌতুক হবে স্বামী স্ত্রী নিয়ে। ও হ্যাঁ, আমার কৌতুকগুলিকে আমি সাধু ভাষা ও চট্টগ্রামের আঞ্চলিক ভাষা দিয়ে সাজিয়েছি, যাতে আনন্দটা একটু বেশি পাওয়া যায়। কৌতুকগুলি কিছু সংগৃহীত আর কিছু আমার বানানো। আজিয়ার কৌতুক অইলদে স্বামী স্ত্রী লইয়েরে। স্বামী স্ত্রী লইয়েরে কৌতুক হইবার আগদি আঁই এক্কান বিশ্ব জরিপর হতা অনরার হাঁছে আগদি উনাইতাম চাই। বিশ্ব জরিপর মাইজ্যে দেহা গিয়ে দে আরশোলা অর্থাৎ তেইল্যাচোরা, তেইল্যাচোরা সবচাইতে বেশি ভয় গরে দে হারে? ইন্দুররে। আর ইন্দুরে সবচাইতে বেশি ভয় গরে দে হারে? বিলাইরে। আর বিলাইয়ে সবচাইতে বেশি ভয় গরে দে কুকুররে। আর কুকুরে সবচেয়ে বেশি ভয় গরে দে ঘরর মালিকরে। আর ঘরর মালিকে সবচাইতে বেশি ভয় গরে দে ঘরর বউরে। আর ঘরর বউয়ে সবচাইতে বেশি ভয় গরে দে ওই তেইল্যাচোরারে। আসলে ওই এক তেইল্যাচোরা এই হার্ট অ্যাটাক গরিয়েরে আইসিইউর মাইজ্যে ভর্তি অইয়ে। তো ডাক্তারে ফুছ গরের দে, আজিয়া তোঁয়ার এই অবস্থা কে? তুঁই আইসিইউত কিল্লাই ভর্তি অইয়ো? হয় দে আঁই ফাকঘরর মাইজ্যে মানে চলাচল গরির, এই অবস্থার মাইজ্যে ইতারো ঘরর বউয়ে আঁরে দেহিয়েরে এন উগ্গা ডাক মাইজ্যে দে, যে ডাকর চোটে আঁত্তু হয় দে আজিয়া আইসিইউত আইয়েরে ভর্তি অন ফইজ্যে হয় দে। তো আসলে এই জরিপর হতা যিয়ান হইয়ি, ইয়ান বেশিরভাগ মাইনষে হয়তোবা জরিপ্পানরে এই সঠিক বুলি হইবো বেগ্গুনে, কিন্তু এক বাক্যে ওকে দিবো দে কি, জরিপ ঠিক, আসলে জরিপ্পান ঠিক আছে। কিন্তু সাথে এক্কান জিনিস অনরা নিশ্চয় চিন্তা ন গরন, ইয়ান অইলদে জরিপ যুদি ঠিক অই দে অয়, তইলে এন্ডর মইধ্যে জরিপর মইধ্যে আঁই এক্কান হতা হই দে কি, ঘরর স্বামীয়ে ভয় গরে দে ঘরর বউরে। তইলে জরিপ যুদি ঠিক অই দে অয়, তইলে ঘরর বউরে ঠিক ভয় গরে দে ইয়ানও ঠিক। এন্ডিল্লা বুঝা যার দে নে? আসলে ওই ঘটনা ঠিক ওই রকম অইয়ে, এক অনুষ্ঠানর মাইজ্যে হয় দে চাই আজিয়া বউরে হনে হনে ভয় ন গরে, চাই আঁরা এক্কানা চাই। এইভাবে ইয়ান চিন্তা গরিয়েরে বেগ্গুনে হয় দে চাই, বেগ্গুন ইয়ত থিয়াই আছে। অয় তুঁই বউরে ভয় গরো না? হয় দে না, আঁই ন গরি। অয় তুঁই ইন্দি বাম ফাশে যাইয়েরে থিয়ো। আরেক জনত্তু ফুছ গরের, হয় দে তুঁই কি বউরে ভয় গরো না? হয় দে না, আঁই তো ন গরি। অয় তইলে ইন্দি বাম ফাশে যাইয়েরে থিয়ো। তো আরেক জনত্তু ফুছ গরের, হয় দে তুঁই কি বউরে ভয় গরো না? হয় দে বউরে ভয় গরনর তো প্রশ্নই ন আইয়ে। অয় তইলে ইন্দি বাম ফাশে যাইয়েরে থিয়ো। হয় দে আঁই তো ইন্দি থিয়াই ন ফাইজ্যুম। হয় দে কিয়া? হয় দে আঁর বউর মানা আছে দে কি, হয় দে এহন ইন্দি অলরেডি 10 জন অই গিয়ে গই। কিন্তু আঁই যাইলে 11 জন অই যাইবো। আঁর বউর মানা আছে দে 11 জন্যা ন চলিবল্লা। সুতরাং আঁই এই সাইডে যাইয়েরে আর থিয়াই ন ফাইজ্যুম। অথচ বউরে ভয় ন গরের, কিন্তু ইন্দি 11 জন্যা চলি ন ফারের। আসলে এই আঁর আজিয়ার মূল বিষয় যিয়ান অনরারে আঁই শুরু দিয়ে হইয়ি, ইয়ান অইলদে আজিয়া স্বামী স্ত্রী লইয়েরে আজিয়া আঁর কৌতুক। প্রথমে আঁই এই যে কৌতুক লইয়েরে মানে অনরার হাঁছে শুরু গরির, ইয়ান অইলদে এক নদীর ফারত ঘর। তো নদীর ফারত যেত্তে ঘর, মানে বউয়ে গোসল গরিবাল্লাই নদীত গিয়ে। নদীত যাইয়েরে ডুব মাইরগি দে, ডুমুত্তুন আর ন উডে। ডুমুত্তুন যেত্তে ন উডে, ফরে এক বাইচ্চায় দেইক্কে, বাইচ্চা আইয়েরে ঘরত আইয়েরে চাচারে হবর হইয়ে, হয় দে, "অ চাচা, চাচা, আঁর চাচি হয় দে ডুব মাইজ্যে দে, হয় দে ডুমুত্তুন ন উডে।" এন্ডিল্লা যেত্তে হইয়ে, ফরে চাচায় গিয়ে, বাঁশ উগ্গা লইয়েরে চাচায় গিয়ে, যাইয়েরে, মানে, যেত্তে জোয়ার ভাডার নদী যেত্তে, তইলে ইবা যুদি ডুমুত্তুন ন উডে দে অয়, ইবা যুদি মারাও যায় দে অয়, তইলে ইবা যাইবো দে তো ভাডা উজু। কিন্তু চাচায় তোয়াদ্দে কিন্তু উজান উজু। তো মাইনষে ফুছ গরের, হয় দে, "কিরে, তোঁয়ার বউরে তুঁই উজান উজু কে তোয়াইতো লাইগ্যো?" হয়দে আঁর বউরে আঁই উজন উজু তোয়াইদ্দি, আঁই কি তোরাত্তু হম বুঝিদ্দি নে? হয়দে কি? হয়দে আঁর বউরে আঁই উজন উজু তোয়াইদ্দি, আঁর বউয়ে জিন্দেগি ভর আঁই যিয়ান হইয়ি ইয়ানর উল্ডা চইল্যি। তই অইন্য কিয়ার বউ মরিয়েরে যুদি বাডাইয়ো যাইদে অয়, আঁর বউ যাইবো দে কিন্তু উজন উজু, এতল্লা আঁই উজন উজু তোয়াইদ্দি। আসলে মানি এই কৌতুক কিন্তু ভাবি অক্কলর গরত বেশি ফইজ্যে ফানার না। আচ্ছা, ঠিক আছে, তইলে ভাবি অক্কলর ফক্কে লইয়েরে আর কৌতুক হই। রেল লাইনর ফাশে ঘর, বিকেলবেলা এই স্বামী স্ত্রী বাইর অইয়্যে, রেল লাইনর ফাশে ঘুরিবেল্লাই বিকেলবেলা বাইর অইয়্যে। তই হাঁটতে হাঁটতে এক ফর্যায়ে জামাইয়ে বউরে হদ্দে, হয়দে আঁর যে কি ক্ষমতা চাইবা না? হয় তোঁয়ার কি ক্ষমতা আবার? হয়দে এই যে ট্রেন আইদ্দে দেইক্যো তো, ট্রেন ইয়ান আঁই চাইলে হয়দে থিয়া গরাই ফেলাইত ফাইজ্যুম। হয়দে অয় নাকি? হয়দে বউর গর মাঝে লাল মিক্কা এক্কান ওড়না আছিল, ওড়নান লইয়েরে যেত্তে এইভাবে যেত্তে ধইরগি, ধরনর ফরে ট্রেনান আইয়েরে থিয়াই গিয়ে গই। ট্রেনত্তুন গার্ড নামি আইস্যে। গার্ড নামি আইয়েরে ফুছ গরেদ্দে, হয়দে ট্রেন কিল্লাই থিয়া গরাইয়্যো দে? হয়দে না, ট্রেন থিয়া গরাই দি নয়, আঁর হয়দে ক্ষমতান হয়দে আঁর বউরে হয়দে দাহাই দি। এন্ডিল্লা হইয়েরে গার্ডত্তু গোস্সা লাইগ্যে, ইতে কেন গইজ্যে, ফোনসাই দুয়া লাথি মারিয়েরে ট্রেনান ছাড়ি দিয়েরে গিয়ে গই। বউয়ে হদ্দে, কিরে কিরে, মানুষ্যুয়ায় তোঁয়ারে ফোনসাই সাই দুয়া লাথি মাইল্লো, তুঁই মানুষ্যুয়ারে কিছু ন হইলা দে? হয়দে আঁই কি হইয়্যুম? আঁই যে আঁর ক্ষমতা দাহাই, ইতে ইতার ক্ষমতা হয়দে দাহাই দিয়ে দেরে। স্বামী স্ত্রী রাস্তা দিয়েরে আঁডের, ফথর মাঝে বন্ধুর লই দেহা অইয়্যে, বন্ধু ফুছ গরেদ্দে, হয়দে দোস্ত, তোরা কেমন আছিস? হয়দে আঁরা তো মোটামুটি ভালো আছি। বউয়ে হদ্দে, বউয়ে উনিয়েরে হয়দে আজিয়া ঘরত যঅ না, চাইয়ো আজিয়া তোঁয়ারে কেনগরি। হয়দে কি, আঁরে কেনগরি মানে কি, সমস্যা কি অইয়্যে দে? হয়দে সমস্যা ন অয়, হয়দে ইবা যে ফুছ গইল্লো, তোরা অ দোস্ত তোরা কেন আছস? তই তুঁই যে উত্তর দিলা, আঁরা মোটামুটি ভালো আছি। তুঁই মোটা, এতল্লাই নয় মোটা হইয়্যো, কিন্তু আঁই কি মুটি, আঁরে কিল্লাই মুটি হইলা দে হয়দে। জামাইয়ে ঘরর মাঝে বই বইয়েরে হাবিরনামা ফরের। বউ উইক্কেত্তুন আইয়েরে হদ্দে, হয়দে কি, 3 ঘন্টা ধরি হাবিরনামা ইন কিল্লাই ফইত্তো লাইগ্যো দে? হয়দে না, হাবিরনামা ফরিদ্দি নয়, হাবিরনামার মাঝে হয়দে হনো ডদি হয়দে এক্সপায়ার ডেট লেহা আছে না এক্কান চাই লইদ্দি হয়দে। জামাই অফিসত্তুন আইস্যে, আইয়েরে বউরে হদ্দে, হয়দে শুরু গরিবার আগদি আঁর এক্কানা হয়দে হঅর চঅরগিন দি, আঁই এক্কানা গোসল গরি আই। আচ্ছা, হঅর চঅরগিন দিয়ে, দিয়ানর ফরে গোসল গরি আইস্যে, গোসল গরি আইয়ানর ফরে আবার জামাইয়ে হদ্দে, হয়দে শুরু গরিবার আগদি আঁরে দুয়া ভাত দিও। আচ্ছা, ঠিক আছে, ভাতও দিয়ে। এরফর কিছুক্ষণ বিশ্রাম গইজ্যে, বিশ্রাম গরনর ফরে হয়দে আঁই তো আবার অফিসত যাইয়ুম গই, হয় শুরু গরিবার আগদি আঁরে এক্কানা চা দিও। এইবার তো বউর মাথা হারাফ অই গিয়ে গই। হয়দে, তুঁই কি আঁরে এই ঘরর বাঁদি ফাইয়্যো দে না? একবার হদ্দে হঅর দিও, একবার হদ্দে ভাত দিও, একবার হদ্দে চা দিও। হয়দে তুঁই কি আঁরে কি ফাইয়্যো দে কি? তহন জামাইয়ে হদ্দে, আঁই হইলাম তো না, শুরু গরিবার আগদি এই শুরু লাস্ট ফইয্যন্ত অই গেল গই তো ইয়ে। বউয়ে জামাইরে হদ্দে, হয়দে আজিয়া হয়দে রান্না বান্না গরি ন ফারি। হয়দে কিয়া? হয়দে মেসর মাঝে হয়দে হাঁড়ি ন আছিল তো, হয়দে এতল্লাই। হয়দে মেসত হাঁড়ি ন আছিল, তুঁই আজিয়া রান্না বান্না গরি ন ফারো দে না, আজিয়া চঅ না, তো আজিয়া কেনগরি ঘরত হয়দে অইন জ্বালাই নইদ্দুম না হয়দে। হয়দে অইন কেনগরি জ্বালাইবা, মেসর মাঝে হাঁড়ি নাই বুলি হইদ্দি নে। বউয়ে গোস্ত রান্না গইজ্যে। তই গোস্ত জামাইয়ে হার, হাতে হাতে কিছুক্ষণ ফরে হদ্দে, হয়দে ইন কি গোস্ত রান্না গইজ্যো, হয়দে ইন সিদ্ধ ন অয়, গেও ন অয়, হয়দে ইন হন্ডিল্লা গোস্ত রান্না গইজ্যো দে? বউয়ে হদ্দে কি সিদ্ধ ন অয়, চাই চাই, এন্ডিল্লা হইয়েরে বউয়ে কেন গইজ্যে, এক্কান গালর মাঝে দিয়ে। তই গালত দিয়ানর ফরে বউয়ে হদ্দে, হয়দে কিয়া, সিদ্ধ তো অইয়্যে দের। তহন জামাইয়ে হদ্দে, হয় সিদ্ধ অইয়্যে দে না, তুঁই যিয়ান হাই চাইয়্যো ইয়ান ইয়ার আগদি 15 মিনিট আঁই চাবাইয়েরে রাহি দিয়ে দে ইয়ান হাইয়্যো দে হয়দে। একজনে উইন্নি দে হয়দে এই বউরে হয়দে খুশি গরিবেল্লাই বুলি, বউয়ে যেন্ডিল্লা রান্না গরিবো গরক, হয়দে সব সময় হয়দে নাম গরন ফরিবো। নাম গইল্লে ইয়ান যুদি হারাফ অয়, তারফরেও নাম গইল্লে তইলে বউরে খুশি গরন যায়। ইয়ান উনিয়েরে জামাই ঘরত আইস্যে। ঘরত আইয়েরে হয়দে না, আজিয়া তো বউরে হয়দে খুশি গরন ফরিবো। এহন বউয়ে রান্না বান্না গইজ্জে, ভাত হাইতো দিয়ে, হাইতো দিয়ানর ফরে জামাইয়ে হয়দে, আজিয়া যে মাংস রান্না গইজ্জো, হয়দে এন্নই মজা অইয়ে দে, হয়দে বেশি মজা অইয়ে আজিয়া রান্না। এহন বউয়ে হয়দে, আঁই যে এতদিন ফইজ্জন্ত রান্না গইজ্জি, ইন কি মজা ন অইয়ে দে না? আজিয়া যারো ফাশর ভাবিয়ে অল্ফ গরি গোস্ত দিয়ে, আজিয়া তুঁই হইতে লাইগ্গো দে গোস্ত রান্না বেশি মজা অইয়ে। তরি এতদিন আঁই কি তোঁয়ারে রান্না আমজা ছাড়া হাবাই দিনে হয়দে। মার্কেটর মিজ্জে গিয়ে, মার্কেটত যনর ফরে হঠাৎ গরিয়েরে বউ আঁজি গিয়ে গই। এহন বউরে হনমিক্কে ইক্কে চার, ইক্কে চার, ইক্কে চার, হনমতে বউরে ন ফার। ন ফাতে ন ফাতে শেষ ফলে এক ভদ্র মহিলা আঁডিয়েরে যারগই, ভদ্র মহিলারে হদ্দে, "এই যে ম্যাডাম, আপনি কি আমার সাথে একটু কথা বলবেন?" হয়, "কেন? আপনার সাথে কেন আমি কথা বলবো?" হয়, "না, রাগ করিয়েন না, আসলে আমার বউ হারিয়ে গেছে তো, ওই জন্য মানে আপনাকে বলতেছি, আপনি আমার সাথে একটু কথা বলবেন?" হয়দে, "আপনার বউ হারিয়ে গেছে, ওই জন্য আমি কথা বলবো কেন?" হয়দে, "ম্যাডাম, আসলে রাগ করিয়েন না, আমি যদি কোনো সুন্দরী মেয়ের সাথে কথা বলি, তাৎক্ষণিক দেখা যায় আমার বউ এসে ওখানে হাজির হয়ে যায়, ওই জন্য আপনার সাথে একটু কথা বলতে চাচ্ছি।" একজনে আত্মহত্যা গরিবাল্লাই বুলি, বউর লই হইজ্জে বাইজ্জে আত্মহত্যা গরিবাল্লাই বুলি জঙ্গল উজু যারগই। তই জঙ্গল উজু যাতে হদ্দুর যনর ফরে বন্ধুর লই দেহা অইয়ে। হয়দে, "অ বন্ধু, হন্ডে যদ্দে এদ্দুর রাতিয়া?" হয়দে, "আত্মহত্যা গরিবাল্লাই।" তই আত্মহত্যা গরিবাল্লাই যর, তুই হারিকেন কিল্লাই আতত লইজ্জে? হয়দে, "যুদি আবার আফে হঅর দেকে।" তই স্বামী স্ত্রী রাস্তা দিয়েরে আঁডের, আঁটতে আঁটতে হদ্দুর যনর ফরে এই এক হাইজাগারে লগ ফাইয়ে। হাইজাগারে লগ ফাইয়েরে জামাইত্তুন মোবাইল, ঘড়ি, টেঁয়ার ব্যাগ বেয়াগ্গিন হারিয়েরে লই গিয়ে গই। তই হাইজাগারে যেত্তে হারিয়ে লই গিয়ে গই, ফরবর্তী বউয়ে হদ্দে, হয়দে, এই যে হাইজাগারে যে তোঁয়াত্তুন mobile, money bag, ঘড়ি, বেগ্গিন যে হারি লই যারগই, তুঁই হয়দে এক্কানা হয়দে চিল্লা চিল্লি ন গইল্লা দে? হয়দে, আঁই তোঁয়াত্তুন হম বুঝি দিনে, হয়দে আঁই মুখ হাডি থাকনে, হমপক্ষে আঁর সোনার দাঁত হয়দে বাঁচাইত ফাইজ্জি। আর নয়তো হয়দে ইবাও আরাই ফেলাইতাম হয়দে। বাজারর মিজ্জে গিয়ে জামাই, বাজারত্তুন এই মাছ কিনি আইন্নে। মাছ কিনি আননর ফরে বউরে কুইত্তো দিয়ে, বউ হদ্দে, ইন কি, মানে ছোড ছোড ইন কি মাছ কিনি আইন্নো দে? হয়, কি ছোড মাছ, ইন তো আঁই বড় মাছ কিনি আইন্নি। হয়, ছোড কে হইতে লাইগ্গে? ফরে জামাইয়ে বুঝিত ফাইজ্জে কিল্লাই মানে সমস্যা অইয়ে। হয়দে, যিয়ান বড়রে মানে ছোডরে বড় দেহা যায়, চশমা যিয়ান ইয়ান আঁই ফরি গেলাম তো। এতল্লাই বুলি হয়দে, মানে মাছ ইন আঁই যদিও বা বড় আইন্নি, এন্ডে ঘরত আননর ফরে দেইদ্দে ইন ছোড। ঠিক আছে, আঁই মাছওয়ালারে কিভাবে ঠগন যায় আঁই চাই হয়দে। এন্ডেলে হইয়েরে ফরদ্দিন মাছ কিনতো যাইবার সময় মিজ্জে কেন গইজ্জে, যিয়ান বড়রে ছোড দেহা যায়, চশমা ইয়ান ফরিয়েরে গিয়ে। যাতে যাতে হদ্দুর গিয়ে, হদ্দুর যনর ফরে দেহেদ্দে ওই মানে বাজারত যাইবার আগদি এক্কান সারা গিয়ে, হয়দে সারা ইয়ান মানে হালর ডইল্যা আর কি। এহন ইতে চশমা ফরি গিয়ে দে বড়রে ছোড দেহা যায় দে ইয়ান। এহন হাল ইয়ান যদিও বা বড়, ইতাত্তু মনে হদ্দে ইয়ান এব্বারে ছোড। এন্ডেলে চিন্তা গরিয়েরে ইতে কেন গইজ্জে, দিয়ে এক লাফ। এক লাফ দিয়েরে ওই নদী ভুতরে ফইজ্জে, আর মাছও আনা ন অয়, আর মাছ বেয়ারিরে আর হনো গিয়েও দিন ন ফারে। কি? এই মানে ধুকাও আর দিন ন ফারে। কিন্তু চেষ্টা গইজ্জে দে এবার মাছ বেয়ারি ধুকা দিতো, নিজে ধুকা হাই গিয়ে গই। অফিসত যাইবার সময় মিজ্জে বউয়ে এই মানে সব সময় হঅর বেগ্গিন গোছাই দে, আর জামাইয়ে কি গরে, যাইবার সময় মিজ্জে বউর ফটো উগ্গা ফকেটর মিজ্জে লইয়েরে যায়। তই ফকেটত যেত্তে লইয়েরে যায়, আরেকদিন বউয়ে হয়দে, ফত্তিন হয়দে অফিসত যাইবার সময়ত আঁর ফটো উগ্গা কিল্লাই লই যও দে হয়দে। হয়দে বুইজ্জি হয়দে, মানে আঁর হতা মনত উডিলে হয়দে ফটো ইবা খুলিয়েরে চঅ দে না? হয়দে ফটো ইবা খুলিয়েরে চাই দে। ফটো ইবা খুলিয়েরে চাই দে কিল্লাই হইত ফারে না? হয়দে অফিসর মিজ্জে হনো এক্কান সমস্যাত যুদি আঁই ফরি দে অই, তইলে কিন্তু এই সমত মিজ্জে আঁই ফটো ইবা যেত্তে চাই, তহন আঁই চিন্তা গইত্যি আঁর সবচাইতে বড় সমস্যা তো ইবা না। তহন কিন্তু বড় সমস্যার ইক্কে চিন্তা গরিয়েরে অফিসর বড় সমস্যা ইয়ান তহন আঁত্তু ছোড সমস্যার ডইল্যা লাগে অয় দে। একজনে কেন গইজ্জে, ওই মানে বউয়ে জামাইরে হদ্দে, হয়দে আঁর লিপস্টিক হয়দে, আঁর লিপস্টিক হয়দে মানে শেষ অই গিয়ে গই। জামাই হদ্দে তোঁয়ারে এদিনে না আঁই তোঁয়ারে লিপস্টিক কিনি দিলাম, তারফরেও হন্ডইল্যা লিপস্টিক শেষ অই গিয়ে গই বুলি হইতে রাইক্যো দে। তহন বউ হদ্দে আঁই কি লিপস্টিক বেশি ব্যবহার গরি নে? আঁই হয়দে শুধু লিপস্টিক হয়দে নিচুর ইবাত মিজ্জে দি নে, আর উরুরগত হয়দে এন্ডিল্যা গরি দি হয়দে। বউয়ে জামাইরে হদ্দে, হয়দে চলো হয়দে এই শীতর মিজ্জে আঁরা কক্সবাজার বেড়াইতাম যাই। জামাই হদ্দে টিঁয়া টুঁ তো নাই, আঁই আগদি যাইবার টিঁয়া জোগাড় গরি নে। তই কিছুদিন ফরে বউয়ে ফুছ গরের, হয়দে কক্সবাজার যাইবার টিঁয়া জোগাড় অইয়ে নে? হয়দে অইয়ে। হয় তই আর অসুবিধা কি, এলা চলো না হয়দে। হয়দে যাইবার টিঁয়া না জোগাড় অইয়ে, আবার আইবার টিঁয়া আবার ন লাইবো। আচ্ছা, যাই হোক, যে হনো প্রকারে ফরে আইবার টিঁয়া উদ্দো জোগাড় গরিয়েরে কক্সবাজার গিয়ে। কক্সবাজার যাইয়েরে সমুদ্রর মিজ্জে আঁডের। সমুদ্রত আঁটতে আঁটতে এক ফর্যায়ে ঢেউ আইয়েরে বউরে ঢেউর চোডে ভাসাইয়েরে লই গিয়ে গই। এহন জামাইয়ে থিয়াই থিয়াইয়েরে চিন্তা গরের, আর ইন্দি সমুদ্রত্তুনও ঢেউ আইয়েরে হদ্দুর আইয়ে, আইয়েরে ওর ঠেং ফইয্যন্ত আইয়ে, ঠেং ফইয্যন্ত আইয়েরে আবার যায়গই। আবার ঢেউ আর হদ্দুর উরমিক্কি উডে, আবার মানে ঢেউ আরুগ্গা আইয়ে, আইয়েরে মানে ঠেং ফইয্যন্ত আইয়ে, আইয়নর ফরে আবার ঢেউ ইবা মানে যায়গই। তো এহন জামাইয়ে হদ্দে, হয়দে অ ঢেউ, তুই আঁর যতই ফথ ধরিবি ধর না কেন, আঁই এই বউরে তো আর ফেরত লইতাম ন হয়দে। এই আঁরার দেশর মিজ্জে সাধারণত বউত জাগাত দেহা যায় দে, জামাই বেকার থাকে, বউ মানে চঁরি গরে, তহন কিন্তু বউর দাম এক্কানা বেশি থাকে, জামাইর দাম এক্কানা হমি যায়গই আর কি। তহন এই জামাইত্তে বউরে বিভিন্ন রহম হাজ টাজ গরি দিয়ন ফরে, তো এহন জামাইয়ে কেন গরে, বউরে ফত্তিন চা টাইন বানাই দিয়ন ফরে। বউয়ে সকালে হই, মানে জামাইরে হয়, আঁল্লাই চা বানাই রাহো, আঁই অফিসত যাইয়ুম। এহন আজিয়া বানাই, হালিয়া বানাই, ফরুয়া বানাই, ফত্তিন জামাইত্তে বউরে চা বানাই দিয়ন ফরে। তো এইভাবে আরেকদিন জামাইত্তে মানে গোস্সা লাগের, হয়দে আঁই কি বিয়ে গইল্যাম হয়দে, আঁত্তু হয়দে ফত্তিন চা বানাই বানাইয়েরে হাবন ফরের হয়দে। হয়দে আজিয়া আর চা বানাইতাম ন। তোঁয়ারে যে উকিলে হয়দে আঁরে বিয়ে গরাই দিয়ে, আঁই হয়দে এই উকিলর হাঁছে যাইয়ুম হয়দে, এই উকিলর হাঁছে যাইয়েরে হয়দে বিচার দিয়ুম, আঁরে ইবা হন্ডইল্যা বউ বিয়ে গরাই দিয়ে হয়দে। এহন উকিলর হাঁছে গিয়ে, হয়দে আজিয়া চা বানাইতাম ন, উকিলর হাঁছে গিয়ে, যাইয়েরে হতক্ষণ ফরে আবার ফিরি আইস্যে। ফিরি আইয়েরে দেহেদ্দে আবার চা বানার। তই বউয়ে হদ্দে, হয়দে তুঁই না চা ন বানাইবা বুলি হইলা, মানে তুঁই যাইয়েরে উকিলর হাঁছে বিচার দিতে গিয়ো দে নে, তুঁই আবার আইয়েরে চা বানাইতে লাইগ্যো দে। হয় চা ন বানাইয়েরে হয়দে কেন গইজ্জুম? উকিলর হাঁছে গেলাম, এন্ডে যাইয়েরে দেইদ্দে উকিলে বই বইয়েরে হয়দে ডেকচি মাজার হয়দে। এতল্লাই আইয়েরে আবার চা বানা শুরু গইজ্জি দে হয়দে। রাইতুর 2টা বাজে বউর মোবাইলর মিজ্জে এক মেসেজ আইস্যে। তো মেসেজর মিজ্জে মানে, মেসেজ আইয়নর ফরে মেসেজর আওয়াজে জামাইর ঘুম ভাঁঙি গিয়ে গই। দেহেদ্দে বউর মোবাইলর মিজ্জে মেসেজ, কি লেহা আছে? বিউটিফুল। এহন বউরে ডাইক্যে, ডাহিয়েরে হয়দে তোঁয়ারে এদ্দুর রাতিয়া হয়দে মেসেজ হনে দিল দে? হয়দে আঁরে আবার হনে মেসেজ দিবো? হয়দে এই যে তোঁয়ার মেসেজ দিয়ে দে দেহিদ্দি। তো হয়দে কি লেইক্যে দে? হয়দে লেইক্যে দে হয়দে মানে বিউটিফুল। হয়দে আঁই তিন ফোয়ার মা, আঁরে হনে বিউটিফুল হইয়েরে হয়দে মানে মেসেজ দিবো? হয়দে চাই চাই, বউ ফইল্যাদি ডরাই গেল গই, ফরে আবার হয়দে হয়, আচ্ছা চাই কি লেইক্যে, তহন মেসেজ চাইয়েরে বউয়ে হদ্দে, ইন্নে ইংরেজি জানো দে হয়দে, এন্ডে হয়দে বিউটিফুল লেইক্যে দে না, এন্ডে লেইক্যে দে হয়দে ব্যাটারি ফুল হয়দে। চকবাজারত্তুন এক মানুষ গিয়াত যাইবো, এই বদ্দারহাট যাইবো। বদ্দারহাট যাইবাল্লাই এই মানে হালুঘাট্যা 1 নম্বর গাড়ির মিজ্জে উডিবো। তই গাড়ির হাঁছা গিয়ে, হাঁছা যঅনর ফরে এহন গাড়ি ছাড়ি দিয়ে। এহন বেচারা গাড়িত উডিত ন ফারে, শুধু ফিছত্তুন তাই ডাহের, "এ গাড়ি থিয়া, এ গাড়ি থিয়া, এ গাড়ি থিয়া।" এহন গাড়ি তো ইতারে ন দেহের, গাড়ির গায়ে গাড়ি চলের, ইতেও গাড়ির ফিছে ফিছে দুঁরের। দুঁত্তে দুঁত্তে এক ফর্যায়ে গাড়িও বদ্দাট ফোঁইচ্চে গই, ইতেও দুঁত্তে দুঁত্তে বদ্দাট ফোঁইচ্চে গই। এহন ফোঁফা ফোঁফাইয়েরে ঘরত গিয়ে। ঘরত যাইয়েরে বউরে হদ্দে, আজিয়া হদ্দে এক হাণ্ড অইয়ে। হদ্দে কি হাণ্ড? হদ্দে আঁই চকবাজারত্তুন হদ্দে বদ্দাট আইবেল্লাই, মানে 1 নম্বর গাড়িত উইট্টাম চাইলাম, হালুঘাইট্টা গাড়িত। কিন্তু গাড়িরে হদ্দে আঁই হাঁসাইচ্চে যা যাতে গাড়ি আবার ছাড়ি দে, আঁই হাঁসাইচ্চে যা যাতে গাড়ি আবার ছাড়ি দে। আঁই হদ্দে এই গাড়ি থিয়া, এই গাড়ি থিয়া হতে হতে আঁই এক ফর্যায়ে হদ্দে মানে বদ্দারহাট আই গিয়ি গই, আঁত্তু হদ্দে 5 টিয়া গাড়ি ভাড়াও বাঁচি গিয়ে গই, আঁই বদ্দারহাটে ফোঁছি গিয়ি গই। তো ইয়ান উনিরে বউ তো খুশি অইবার হতা না, বউ তো খুশি অইবো তো দূরর হতা, বউ আরো জামাইরে কি হয় হইত ফারনি? হদ্দে তুঁই হদ্দে গিয়া হালুঘাইট্টা বাসর ফিছদি কিল্লাই দুঁইল্লা দে হদ্দে 5 টিয়া বাঁচাইবেল্লাই, তুঁই ট্যাক্সির ফিছে ফিছে দুঁরিত ন ফারো হদ্দে তোঁয়ার 50 টিয়া বাঁচি যাইতো গই হদ্দে। ফ্যাক্টরির মাইজ্জে চঁরি গরে জামাইয়ে, এহন জামাইয়ে একদিন ফ্যাক্টরিত্তুন আইয়েরে বউরে দুক্কর হতা হর। হদ্দে আজিয়া হদ্দে আঁরার ফ্যাক্টরির মাইজ্জে হদ্দে এক হাণ্ড অইয়ে। হদ্দে কি হাণ্ড? হদ্দে আজিয়া আঁরার ফ্যাক্টরির মাইজ্জে হদ্দে অইন লাইগ্যে। আইচ্ছা, তারফরে? হদ্দে এই ফ্যাক্টরির মাইজ্জে যত মানুষ আছে, মানুষ বেগ্গুন হদ্দে ফুরিয়েরে মরি গিয়ে গই। হদ্দে আইচ্ছা, তারফর? হদ্দে আঁরার ফ্যাক্টরির মালিক্কো হদ্দে এত ভালা মানুষ দে, তাৎক্ষণিকভাবে যারা যারা মারা গিয়ে, ইতারা বেগ্গুনর বউরে 1 লাখ টিঁয়া গরিয়েরে হদ্দে দি দিয়ে হদ্দে, 1 লাখ টিঁয়া গরিয়েরে দিয়ে। আইচ্ছা, তই তুঁই কেনে বাঁচি গেলা গই? হদ্দে আঁই বাইচ্চি দে এই সময় মাইজ্জে হদ্দে আঁই সিগারেট হাইবেল্লাই বাইরে আইছিলাম। হদ্দে এই সুযোগে হদ্দে আঁই বাঁচি গিয়ি গই। তহন বউ তো ইয়ান খুশি অনর হতা। বউ খুশি ন অইয়েরে আরো হর কি? হদ্দে তোঁয়ারে এত গরি হই দে তুঁই সিগারেট ন হাইয়ো, সিগারেট ন হাইয়ো, সিগারেট ন হাইয়ো। লাস্ট ফর্যন্ত 1 লাখ টিঁয়া মার্ডার গরি দিলে তো হদ্দে। আসলে আমি কাউকে কটাক্ষ বা ছোট করার জন্য এই কৌতুকগুলি বলি নাই। মনে করতে হবে কৌতুক তো কৌতুকই। তারপরেও কেউ মনের অজান্তে কষ্ট পেয়ে থাকলে ক্ষমা ও সুন্দর দৃষ্টিতে দেখবেন। পরবর্তীতে আর কোনো বিষয় নিয়ে আপনাদের সামনে হাজির হব। ততক্ষণ পর্যন্ত আপনারা ভালো থাকুন, সুস্থ থাকুন এবং লকডাউনের সাথে থাকুন, নিজেকে নিরাপদ রাখুন। আল্লাহ হাফেজ। আপনাদেরকে আজকের মতো tata, bye bye.